แม่ แซ่บ หอมบ่ หอม หอม หมากอีหยังก็แม่ หมากอัลมอนด์ หมากอัลมอนด์ เออ ชิมเบิ่ง มันแซ่บแล้ว มันแซ่บบ่ เออ เอากินเบิ่ง มาแต่ออสเตรเลียพุ้นเด้อ หมากอัลมอนด์ ชื่นใจ ชื่นใจ มาจ้า พี่น้อง เช้านี้หมอลำสิพามาเฮ็ดน้ำหมากอัลมอนด์ไว้ถ้ากินยามมื้อเช้าจ้า ขั้นแรกเฮาสิย่างเข้าในสวนเฮาก่อน เก็บเตยหอมจ้า เตยหอมที่เฮาปลูกไว้นี่ส่งกลิ่นหอมหอมจ้าพี่น้อง เขียวสดพร้อมเด้ หลังจากเฮาได้เตยหอมแล้วเรียบร้อย เฮาก็มาคั่วหมากอัลมอนด์จ้า คั่วให้เพิ่นเหลืองๆ หอมๆ ซะก่อน เพื่อกระชากเอารสชาติเพิ่นแล้วก็กลิ่นออกมา หลังจากเฮาก็เอางาดำใส่จ้า ให้เพิ่นแตกปอแปะปอแปะ ให้เพิ่นสุกซะก่อน เฮาก็เอาเข้าเครื่องปั่นจ้า เข้าเครื่องปั่นแล้วก็เติมน้ำ เติมน้ำแล้วก็ปั่น แล้วก็กรองเอาแต่น้ำเพิ่น เฮาก็มาตั้งไฟ ขั้นแรกอย่าทันฟ้าวตั้งไฟเดือดแฮงเด้อจ้า บ่ต้องเอาไฟร้อนแฮงปานใด เอาไฟกลางๆ ก่อน เฮาก็จั่งค่อยเพิ่มไฟขึ้นให้เพิ่นเดือดปุ๊ดๆๆๆ ซะก่อน หลังจากนั้นแล้วเฮาก็มาเติมเกลือนิดหน่อย อยากใส่น้ำตาลก็ใส่ บ่อยากใส่ก็บ่ต้องใส่จ้าพี่น้อง เบิ่งนำว่าผู้ที่เฮาสิให้กินนั่น เพิ่นดูแลเรื่องน้ำตาลบ่ เฮาก็ใส่น้ำตาลไปได้นิดนึง หลังจากนั้นแล้วเฮาก็ใส่เตยหอม ที่เฮาล้างทำความสะอาดแล้ว ส่งกลิ่นหอมอย่าบอกไผเลยจ้ะ บอกได้เลยว่าแซ่บบ่แพ้กันกับหมากอัลมอนด์ที่เขาใส่กล่องขาย สิแบบนี้สิได้รสชาติหลายกว่าจ้า ลองเฮ็ดเบิ่งเด้อ แซ่บ แซ่บจ้า